ายดียามเช้าครับ พ้อกันในเช้าอีหลีครับ บ่าวอ๊อฟกับมื้อนี้ก็บ่แม่นวันพระนะ ลาวคือไปหาผมแต่เช้ามาเอาฟืนเข้าเตาว่าซั่น ลาวไปหาบ่าวดำแต่ตี 5 พุ้น แต่ว่าไคอยู่ดอก มาหาหนุ่มต้อมสรัญญาฟาร์มประมาณ 7 โมงกว่านี่แหละครับ น้ำมันฟันยางครับ ข้าวก็บ่ทันได้กินดอก สิมาเอาฟืนเข้าเตาก่อน หรือสิเบิดแฮงก่อนก็บ่ฮู้ล่ะครับ พี่น้องเอ้ย เบิ่งครับพุ้น เตาในตำนานเฮ็ดจึกคืออยู่พุ้นครับ เบิ่งฟืนก็กองอยู่นี่ มาเบิ่งอีหลีกองใหญ่แท้เด้อครับเด้อ เตา 40-50 สอบก็ต้องประมาณนี้ล่ะครับ เบิ่งเอาโลดครับ บรรยากาศยามเช้ามื้อนี้อากาศสิเย็นๆ เนาะ สองมื้อมานี่ครับ ขี้มูกขี้ดังไหลละ หนุ่มต้อมสรัญญาฟาร์มก็ได้ ช่วงนี้ก็สิบ่มีข่าวหยังใหญ่ไปกว่าไทยรบกับเขมรล่ะครับ เอาใจช่วยทหารไทยทุกท่านครับ จากอดีตทหารเฒ่าจั่งหนุ่มต้อมสรัญญาฟาร์มเนาะ ก็ต้องรบกันเฮ็ดหน้าที่ไปครับ ทหารเพิ่นก็มีหน้าที่นะครับ การฆ่าคนที่ไม่ผิดกฎหมายคือการเป็นทหารเนี่ยครับ ยามรบครับเพิ่นว่าน่ะ คันอยากฆ่าอยากแกล้งไผก็ได้โอกาสยามนี่ล่ะเนาะครับเนาะ ทหารเพิ่นก็สิมีหน้าที่ป้องกันประเทศชาติว่าเถาะไป ก็บ่มีไผอยากฆ่าไผล่ะครับ เอาสู้ๆ ไทยเฮาก็ได้